คุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพยิ่ง ครับ ผมยินดีต้อนฮับเข้าสู่รายการสะป๊าเรื่องเมืองล้านนา ครับ วันนี้ก็ได้มาปะมาปบกับป้อหนานแหมนะครับ ทุกวันอาทิตย์นะครับ ตั้งแต่เวลา 10 โมงถึง 11 โมง จัดขึ้นตี้ห้องส่งสถานีวิทยุพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหิน ในมหาวิทยาลัยเจียงใหม่นะครับ เจียงใหม่นะครับ ก็มาฟังกั๋น รายการสะป๊าเรื่องเมืองล้านนา ของป้อจ๋ารย์ป้อหนานนะครับ ป้อน้อยป้อหนาน เปิ้นหื้อเวลาป้อหนานนะครับ ตั้งแต่ 10 โมงถึง 11 โมงนะครับ ทุกวันอาทิตย์เน่อ ก็มาฟังกั๋น เรื่องฮีตคองของบ่าเก่า เรื่องปัญญา ภูมิปัญญานะครับ ก๋านกิ๋นก๋านตาน ศาสนาพระพุทธเจ้าของเฮานะครับ ก็มาฟังกั๋นนะครับ ป้อแม่ปี้น้องท่านผู้ฟัง นักศีลนักบุญพื้นบ้านล้านนาทุกท่านทุกคน ป้ออุ๊ยแม่ป้า ป้อลุง ครูบาอาจ๋ารย์ต้านเจ้า ตังหลายในพื้นบ้านล้านนาด้วยความเคารพยิ่ง บางท่านบางคนอยู่ตังละปูน อยู่ตังลำปาง ตังลี้นะ เปิ้นว่าป้อหนานยังหายหน้าหายต๋าไปตี้ไหนตางใด ตี้แต๊เปิ้นบ่ฮู้ เมื่อก่อนนี้ป้อหนานจัดรายก๋านสถานีอื่นเนาะ บ่าเดี่ยวป้อหนานจัดตี้เดียวเน่อ วัดฝายหินนะครับ ตั้งแต่ 10 โมงถึง 11 โมง ก็มาฟังข่าวสารจากป้อหนานนะครับ ในเรื่องฮีตคองของบ่าเก่านะครับ 10 โมงถึง 11 โมง วันอาทิตย์วันเดียว ก็มาฟังกั๋นได้เน่อ ก็ขออนุโมทนาบุญกับป้อแม่ปี้น้อง แฟนรายก๋านทุกท่านทุกคนตี้ได้ติดต๋ามลำตวยเนาะ ก๋านกิ๋นก๋านตานเฮาก็มีกั๋นตลอดเวลานะครับ บุญตังหลายเนี่ย เฮาจะทำแตนกั๋นตึงบ่ได้ ทำใผทำมัน ใผทำบุญคนนั้นก็ได้เนาะ บ่ใจ้ว่าจะไปก้าวัดก้าวาก็บ่ใจ้ บางท่านบางคนก็บ่มีปัจจัยนะ ก็ต้องทำมาหากิ๋นนะ ทำมาหาเงินคำนี่นะ ถ้าเปิ้นรวยแล้วก็ไปหันอย่างนึ่งเนาะ เฮาก็ เฮาทำมาหากิ๋นอยู่ เฮาก็มีเวล่ำเวลา เฮาก็ไปวัดไปวาอย่างพ่องนี่นะ เมื่อเจ๊านะครับ ใส่บาตรกาเนาะ เมื่อแลงก็ไหว้พระสวดมนต์เหียนะ เวลาวัดไหนตี้เปิ้นมีก๋านมีงานก็ขอไปจ้วยไปก๊ำจูศาสนาพระพุทธเจ้าของเฮานะครับ นี่แหละจะจ้วยกั๋นนะครับ หื้อศาสนาพระพุทธเจ้าของเฮากั้นกุ่งรุ่งเรืองนะครับ หื้อได้ ทุกคนเนี่ยหื้อได้ก๊ำจูศาสนาพระพุทธเจ้า ครับ เฮาอยู่ก๊ำจูศาสนาพระพุทธเจ้าเนี่ย อายุมากของเฮาเนี่ยบ่เถิง 100 สักคนก็ปากั๋นไปปะตกปะเสี้ยง เปิ้นบอกว่า เกิดมาตั้งอยู่แล้วก็ดับไป เกิดมาตั้งอยู่แล้วก็ดับไปเนาะ เกิดมาแล้วเป๋นอ่อนเนาะ ป้อแม่ก็เลี้ยงขึ้นมา เป๋นเด็กอนุบาลนะ เป๋นเด็กมัธยม แล้วเป๋นเด็กประถม แล้วก็เป๋นเด็กมัธยม แล้วก็เป๋นเด็กได้ฮับปริญญา แล้วก็ทำงาน ทำงานแล้วก็มีครอบครัว มีครอบครัวแล้วก็มีลูกมีหลาน แล้วเฒ่าแก่มาก็ล่วงลับสังขารกั๋นไปหมดนะครับ นะครับ มันเป๋นก๋านตี้ว่าเกิดมาตั้งอยู่แล้วก็ดับไปนะครับ อันนี้เป๋นกฎของไตรลักษณ์นะ เป๋นของกฎของตี้เฮาจะต้องเกิดมาแล้วเฮาจะต้องไปทุกคนนะครับ มันมีก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋ายเนาะ อันนี้แหละ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย รายก๋านสะป๊าเรื่องเมืองล้านนาเนี่ย ของป้อจ๋ารย์ป้อหนานไกรสอน ป้อหนานเนี่ยได้พบปะคนมาเยอะมากๆ นะครับ คือป้อหนานได้ทำพิธีกรรมหื้อกับคนตังหลายเนี่ย เวลาตี้เปิ้นเจ็บ เปิ้นไข้ เปิ้นป่วย เปิ้นหยังเนี่ย มาโดยเฉพาะคนเฒ่าคนแก่ ป้อแม่ปี้น้องท่านผู้ฟัง คนเฒ่าคนแก่นี่นะ บางทีบางคนไปสะดุ้งตกใจ๋อะ คนนี้ดีล่า เป๋นบ่สบาย เป๋นเมื่อย เป๋นไข้ เป๋นจ๋ำเจาะเดาะด้อย เป๋นอะหยัง กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง นอนบ่หลับอย่างนี้นะ บางท่านบางคนเปิ้นก็กึ๊ดหาป้อน้อยป้อหนานป้อจ๋ารย์เนาะ ป้อหนานก็ได้เยียะได้ทำได้เสกน้ำขมิ้นส้มป่อยนะ ได้อาบน้ำส้มป่อย เอาส้มป่อยไปหื้ออาบตี้บ้านกานะครับ อันนี้แหละมาทำต๋ามครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้บอกไว้หื้อ ว่าเฮาจะต้องแก้ไขอย่างอี้เน่อนะ บางครั้งบางทีมันก็เป๋นก๋านแก้ตี้หายเลยก็มีนะครับ เวลาเป๋นเจ็บเป๋นไข้เป๋นเมื่อยอย่างเนี้ย เวลามารดน้ำขมิ้นส้มป่อย มาทำพิธีกรรมพลิกร้ายหื้อกายดีเนี่ย เอาธรณีสารเอกธรณีสารหลวงมนต์ส้มป่อยแก้เนี่ย เป่าเสกหื้อกับคนตังหลายเนี่ย มันเกิดดีขึ้นมา ป้อแม่ปี้น้องท่านผู้ฟัง ของอย่างอี้มันบ่หันตั๋วเนาะ ถ้าใผมีศรัทธาความเจื้อเนี่ย มันจะต้องดี ป้อแม่ปี้น้องท่านผู้ฟัง ก๋านตี้ว่าเฮามีความเจื้อว่า เจ้นป้ออุ๊ยแม่หม่อนเฮา ป้อลุงแม่ป้า ป้อทวดป้อลุงหยัง ตุ๊อุ๊ยตุ๊ลุงหยัง สมัยก่อนเปิ้นเสกน้ำขมิ้นส้มป่อยหื้ออาบนี่นะ มันก็ดีขึ้นนะ มันดีขึ้นนะ ก๋านเจ็บก๋านเมื่อยก๋านไข้ ก๋านผีตักผีตอ ก๋านมีของดำมนต์ดำหยังก้า เป๋นผีไต่ห่าไต่หงมาตักมาตอ มาทำหื้อเฮาบ่สบายอย่างนี้นะ มีหลายท่านหลายคนเปิ้นก็มา ป้อแม่ปี้น้องท่านผู้ฟัง เปิ้นมาหาป้อจ๋ารย์ป้อหนานไกรสอน ป้อหนานก็ได้เอาเนี่ย คาถามหาสังเกตหลวงตี้ธรณีสารเนี่ย เอามาเสกมาเป่าใส่เก๊าใส่หัวหื้อ เสกน้ำส้มป่อยหื้อไปอาบนะ เสกส้มป่อยเป๋นข้อเป๋นข้อไปหื้อ ไปอาบตี้บ้านนะ ไปสระสรง สระเก๊าต๋ามหัว ไปล้างเสนียดจัญไรสิ่งบ่ดีในตั๋ว อย่างล้านนาของเฮานี่นะ เปิ้นเจื้อถือมากๆ เจื้อถือของเรื่องของส้มป่อย ป้อแม่ปี้น้องท่านผู้ฟัง ส้มป่อยเนี่ยตี้เฮาเอามาเสกมาเป่าเนี่ย มันขลังมากๆ นะ มันขลังมาก เพราะอย่างไร เพราะว่าสมัยโบราณโบราณเนี่ย ตี้เปิ้นมี อย่างตี้เปิ้นว่า ทรพีลรพาอย่างนั้น ควาย พญาควายมาจนกั๋น ป้อกับลูกนั่นน่ะ ป้อกับลูก พญาควายมาจนกั๋นน่ะ มันมีส้มป่อยกับบ่าขามป้อมเนาะ เป๋นของแก้กั๋นน่ะ ส้มป่อยเนี่ย ไปตกใส่หลังควาย ควายเลยจน เลยชนะเลยน่ะ หันตั๋วนึ่งบ่าขามป้อมตกใส่หลัง โอ้ย จน บ่ได้จนก็ก๊านกั๋น เลยเป๋นไพร่ แพ้พ่ายไปอย่างนี้ก็มี อันนี้ในต๋ำนานเปิ้นบอกไว้นะ ส้มป่อยกับบ่าขามป้อมไง บ่าขามป้อมนี่ตี้มันมีคาถงคาถานี่เปิ้นบ่กิ๋นนะ ป้อแม่ปี้น้องท่านผู้ฟัง แต่คนทั่วไปนี่เปิ้นเอาเป๋นยานะ เป๋นยาขับลม เป๋นยาขนานเอกเลยนะ บ่าขามป้อมนี่นะ เปิ้นเอามากิ๋น มันขับลมขับหยังเนาะ แต่แต๊ๆ แล้วครูบาอาจ๋ารย์ต้านเจ้าตี้เปิ้นมีคาถงคาถานี่เปิ้นบ่กิ๋น บ่าขามป้อมนี่นะ มัน คาถาอาคมมันเสื่อม ป้อแม่ปี้น้องท่านผู้ฟัง มันเสื่อมนะครับ เปิ้นบ่กิ๋นหลายอย่าง คนตี้เปิ้นมีครูมีบา เป๋นครูบาอาจ๋ารย์เนี่ย เปิ้นบ่กิ๋นหลายอย่างเน่อ เปิ้นถือ คนทั่วไปตี้บ่มีขันครูตี้บ่มีอย่างนี้ เปิ้นก็ถือ บางคนเปิ้นก็ถือมีเหมือนกั๋นนะ บ่าขามป้อมนี่เปิ้นจะบ่กิ๋นนะ มีหลายอย่าง วันนี้ป้อหนานอู้ฟังเน่อ ตี้ครูบาอาจ๋ารย์ต้านเจ้าตังหลายตี้เปิ้นมีคาถงคาถา เปิ้นกั๋วคาถาของเปิ้นเนี่ย มันจะเสื่อมไป มันจะบ่มีฤทธิ์ บ่มีฤทธิ์ บ่มีฤทธิ์เดชะอี้นะ เป่าเสกอะหยังมันก็จะบ่ขลังอย่างอี้นะ มันบ่ศักดิ์สิทธิ์อี้นะ เปิ้นบ่กิ๋นหลายอย่าง เปิ้นบ่ทำหลายอย่างนะ คือบ้านล้านนาของเฮา ครูบาอาจ๋ารย์ต้านเจ้าสมัยก่อนนี่ บ่าฟักมนต์นี่เปิ้นก็บ่กิ๋นนะ บ่าฟักมนต์นะ เวลาเปิ้นมีคาถงคาถา เปิ้นได้สักยันต์หยังในตั๋วเปิ้นนี่เนี่ย เปิ้นมียันต์ในตั๋วเปิ้นนะ มีเก้ายอดก็มี เสือหลังหักก็มี เสือเผ่นก็มี หนุมานถวายแหวนอยู่ตังหลังก็มี ไก่ฟ้าพญาลอก็อี้นะ มีหมูหลังหักก็อี้นะ เปิ้นสักไว้ในหลังเปิ้นเนี่ย เปิ้นจะบ่กิ๋นสิ่งเหล่านี้ ของแสลงตี้เปิ้นจะบ่กิ๋น มันจะเสื่อม ของจะเสื่อมไปเต๊อะเนาะ จะว่าเฮาสักหมึกเนี่ย หมึกกาก้อมเนี่ย ขนาดเปิ้นมาฟันก็บ่เข้า เปิ้นมายิงก็บ่ออกนะ ถ้าไปกิ๋นบ่าฟักมนต์ ไปกิ๋นอะหยังตี้ครูบาอาจ๋ารย์เปิ้นห้ามเนี่ย มันบ่ขลัง มันบ่ขลังนะครับ มันบ่ข้ามนะครับ เวลาเอาไปลองข้ามมามีดฟันอย่างกั๋นเนี่ย มันเข้าเลยเน่อ จะบอกก่อนนะครับ สมัยก่อนนี้เปิ้นจะบ่าเยียะบ่าทำแบบว่า อันใดตี้ครูบาอาจ๋ารย์เปิ้นห้ามเนี่ย เปิ้นจะบ่กิ๋น อย่างบ่าฟักมนกา หรือว่าบ่าขามป้อมเนาะ อันเนี้ยครูบาอาจ๋ารย์ตี้เปิ้นมีของในตั๋วตี้เปิ้นบ่กิ๋น ผักปังกาเนี่ย มันเป๋นลื่นๆ ลาดๆ เนี่ย มันไหล มันบ่ดี แล้วก็บอนนะครับ ศุกร์เตาเสาร์บอนนี่เปิ้นบ่กิ๋น วันศุกร์นี่ห้ามกิ๋นเตา วันเสาร์นี่ห้ามกิ๋นบอน เอาวันพฤหัสห้ามกิ๋นกล้วย มันหลายอย่างนะ มันเป๋นตำราสมัยโบร่ำโบราณนะ วันพฤหัสกิ๋นกล้วย วันศุกร์เตา วันเสาร์บอน เปิ้นบ่กิ๋นนะ กิ๋นวันอื่นได้นะ อันนี้มันเป๋น เปิ้นบ่หื้อกิ๋น เพราะว่าอันของในตั๋วมันจะเสื่อมนะ ไปลอดปื๊นคันไดกานะ ฮาวสิ้นฮาวผ้า เฮาไปลอดนะ เฮาไปลอดแล้วก็เฮาบ่ได้สุมาครูบาอาจ๋ารย์เนี่ย ของเฮามันเสื่อม ป้อแม่ปี้น้องต้านผู้ฟังนะ ของเฮามันเสื่อม เฮามีกระท่องกระถาอย่างกั๋นเนี่ย มันเสื่อมนะครับ ไปกิ๋นข้าวบ้านศพไปนะ ไปบ้านศพนี่กิ๋นบ่ได้เลย คนมีกระถานี่นะ สมัยก่อนนี่เปิ้นบ่กิ๋น ข้าวบ้านศพนี่นะ ถึงว่าบ่าเดี่ยวมันจะเป๋นข้าวกล่องข้าวยางแล้วเขาเอามาหื้อก็บ่ได้ เปิ้นบ่หื้อกิ๋นนะครับ ของจะเสื่อม เปิ้นว่านะ ข้าวบ้านศพเปิ้นบ่หื้อกิ๋น หื้อกิ๋นตี้อื่นมันก็มา มาบ้านศพแล้วห้ามกิ๋นนะ เป๋นเมี่ยง เป๋นลูกอม ลูกอมอย่างทุกอย่างเปิ้นบ่หื้อกิ๋น น้ำ แม้แต่น้ำเปิ้นก็บ่หื้อกิ๋น โดยเฉพาะตี้เป๋นศพผีต๋ายโหงนี่เปิ้นบ่กิ๋นได้เลย ของมันเสื่อม ป้อแม่ปี้น้องต้านผู้ฟัง แต่มันมียกเว้นอยู่ ถ้าเป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้าอย่างนี้ เป๋นญาติตระกูลตี้มันใก้ชิดเฮาตี้สุดนี่ เยียะได้ทำได้กิ๋นได้ ต้องบอกครูบาอาจ๋ารย์ต้านเจ้าก่อนนะครับ เป๋นข้าวบ้านศพเป๋นตังหลายนะ ถ้าเป๋นป้อ เป๋นแม่ เป๋นญาติ เป๋นปี้น้อง เป๋นลูก เป๋นเต้านี่ กิ๋นได้ แต่ต้องบอกครูบาอาจ๋ารย์ต้านเจ้าก่อนนะครับ คนอื่นนี่ห้ามเด็ดขาดเลย เปิ้นจะบ่กิ๋น ห่อไปกิ๋นก็บ่ได้นะครับ เปิ้นบ่หื้อกิ๋นนะ เพราะว่ามันของมันจะเสื่อมนะครับ ครูบาอาจ๋ารย์ต้านเจ้าเมื่อก่อนนี้เปิ้นนับถือแต๊ๆ เลยนะครับ นับถือมากๆ เลยนะครับ หน่อไม้ฮวกเปิ้นก็ยังบ่กิ๋นนะ หน่อไม้ฮวกแดงนี่นะ เปิ้นบ่กิ๋น เปิ้นจะเลือกกิ๋นมากๆ กิ๋นหมา กิ๋นเสือ อย่างนี้เปิ้นบ่กิ๋นสักอย่างอะ ของอสุภะตังหลายนี่เปิ้นบ่กิ๋นเลยนะครับ อันนี้แหละครับ สมัยโบร่ำโบราณนี่เปิ้นจะถือมากๆ เลย ป้อแม่ปี้น้องต้านผู้ฟัง เพราะว่าเปิ้นกั๋วของเปิ้นเสื่อมนะ คาถาเปิ้นเสื่อม เวลาเปิ้นสับหมึกขาลายกา มันเปิ้นไป เมื่อก่อนนี่ เปิ้นข้ามเปิ้น เปิ้นฟันบ่เข้า ยิงบ่ออกนี่นะ ของเปิ้นดีมากๆ เลย เปิ้นจะนับถือสิ่งเหล่านี้ เปิ้นจะก๋ำตั๋วมากๆ เลยนะครับ แถมอันนึ่งตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกเนี่ยนะ ห้ามเด็ดขาดเลย คืออะหยัง คือศีลข้อ 3 นะครับ ศีลข้อ 3 เนี่ย เฮาสัก เฮามีอะหยังในตั๋ว มีกระท่องกระถาเนี่ย ห้ามเลย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ศีลข้อ 3 เนี่ย เฮาไปเล่นจู๊สู่เมียเปิ้น ลูกเปิ้น ตี้เปิ้นหวง เปิ้นหึง เปิ้นหวง แล้วเฮาไปเล่นไปทำเปิ้นนี่นะ บ่ได้ ผิดศีลผิดธรรม ผิดศีลข้อ 3 ครูบาอาจ๋ารย์ต้านเจ้า เปิ้นบอกไว้ห้ามเด็ดขาด ห้ามไปเยียะไปทำ ถ้าเฮาเยียะไปทำเนี่ย จะล้มทั้งกระดานเลยนะ อย่างเฮาเป๋นครูบาอาจ๋ารย์ อย่างเป๋นป้อหมอเนี่ย ครูบาอาจ๋ารย์เป๋นเสกเป่าแหกอะหยังหื้อคนตังหลาย อย่างป้อหนานเนี่ย เฮาจะไปทำบ่ได้เด็ดขาดเลย ตี้เปิ้นมีลูกมีผัวเนี่ย ห้ามเด็ดขาด ศีลข้อ 3 นี่ ถ้าเฮาเยียะทำไปเนี่ย มันจะบ่ขลัง นึ่ง มันจะล้มทั้งกระดานเลยนะครับ มันจะบ่ดี ของเฮาจะหมดฤทธิ์หมดเดช จะบ่มีฤทธีเดชะอย่างสักอย่างเน่อ เปิ้นห้ามแต๊ๆ ศีลข้อ 3 นี่ เด็ดขาดเลยนะครับ ปัจจุบันนี้เฮาก็ศีลห้าข้อเนาะ ฆ่าสัตว์ ลักทรัพย์ เล่นจู๊สู่เมียเปิ้นนะ พูดเท็จพูดหยาบอย่างตังหลายนี่ กิ๋นเหล้าเมายาไปสำมะเลเทเมาด่าคนนั้นด่าคนนี้นะ ก็บ่ดีไปเมาอาละวาดนะ แต่บางท่านบางคน คนเฒ่าคนแก่นี่ เปิ้นกิ๋นเป๋นยาก็มีนะ กิ๋นนิดเดียว เมื่อก่อนเปิ้นจะกิ๋นข้าว เปิ้นกิ๋นยาเหล้ายาดอง กิ๋นเปื้อหื้อกิ๋นข้าวลำ ไล่เลือดไล่ลมอย่างนี้ก็มี เปิ้นกิ๋นแล้วเปิ้นก็นอนหลับ เปิ้นกิ๋นข้าวลำน้ำหลงหรอก เอาอย่างตี้กิ๋นบ่ฮู้จัก เปียงปะปอกกิ๋นจ๋นหัวลาน้ำ อันนั้นเปิ้นว่ามันบ่ดีนะครับ เปิ้นกิ๋นเป๋นยาก็มีเหมือนกั๋นนะ เหล้านี่นะ สุราเมรยมัชฌปมาทัฏฐานาเนี่ย เวระมณีสิกขาปะทังสมาธิยามิเนี่ย สุราเมรยะเนี่ย เนี่ยแหละครับ ศีลข้อ 3 เนี่ยเปิ้นห้ามเด็ดขาดเลย ถ้าเฮาเป๋นครูบาอาจ๋ารย์ต้านเจ้าเนี่ย เฮาบ่ได้ทำบ่ได้เด็ดขาดนะ ถ้าบ่มีลูกมีเมีย พวกนั้นบ่มีเมียแล้ว เปิ้นเป๋นแม่ฮ้างเจียงใหม่ เปิ้นบ่มีผัวใผมาห่วงมาหา เฮาไปดูแล ไปเอาเป๋นลูกเป๋นเมีย อันนั้นก็ได้นะครับ แต่ตี้มีลูกมีผัวนี่ห้ามเด็ดขาดเลย ห้ามเด็ดขาดเลย ห้ามไปเยียะไปทำนะครับ อันนี้แหละ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นสั่งไว้ห้ามเด็ดขาด ถ้าเอาเยียะเอาทำไปเนี่ย จะล้มทั้งกระดานเลยนะครับ มีหยังก็เสี้ยงหมด มีเงินมีคำก็เสี้ยงหมด ใผก็ตึงมานับถือ มาขึ้นสู่ลงหาเฮาสักอย่าง ใผมานับถือเฮาสักคนอะ ถ้าเฮาไปเล่นลูกเล่นเมียไปนี่นะ มันบ่ได้เด็ดขาดเน่อ ไปบ่ปอแถมซวยแถมต่างหากนะครับ แม่ญิงตี้มีลูกมีผัวนี่นะ ห้ามเด็ดขาดเน่อ ศีลข้อ 3 นะ เพราะนั้นนี่นับถือแต๊ๆ เลย จะบ่เยียะบ่ทำในสิ่งตี้นี้ สิ่งตี้บ่ดีนะ เพราะว่าอะหยังตังหลายตี้เฮาได้เยียะได้ทำ เฮาทำความดีสมป่อยเนี่ย เฮามีในจรรยาในก๋านทำนะ จรรยาในก๋านทำ ก๋านเยียะก๋านทำนะ เฮามีจรรยาในก๋านทำ เฮาจะบ่เยียะบ่ทำในสิ่งตี้บ่ดีแน่ แต่ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกว่า หื้อทำแบบนี้แบบนี้นะ สมมุติว่าก๋านเจ็ดก๋านแหกก็เหมือนกั๋น ก๋านเจ็ดก๋านแหกนี่นะ ก๋านเจ็ดก๋านแหกนี่ต้อง โดยเฉพาะเป๋นแข้งเป๋นขาเนี่ย เปิ้นจะเจ็ดจะแหกโดยใบปูเนาะ เปิ้นเอาน้ำขมิ้นส้มป่อยหรือว่าปูนขาว แล้วก็ใส่ปู แล้วก็เปิ้นก็แหกด้วยคาถานะครับ แหกเจ็ดเจ็ด แหกลากออกไป ลากออกไป ต๋ามแข้งต๋ามขา ลากออกไปเถิงปลายตี๋นปลายเท้า ตังมือเป๋นปวดหูปวดหลังอย่างนี้นะ ตังหลังมันก็ปืดหลังขึ้นมาก็เจ็ดตังหลังนะครับ เอาใบปูใบหยังเข้าแหกเข้าเจ็ดนะ อันนี้คนสมัยโบราณโบราณเปิ้นเยียะเปิ้นทำกั๋นเน่อ ก๋านเจ็ดก๋านแหกนี่นะ บางท่านบางคนนี่ถูกของมานี่นะ พ่อแม่พี่น้องท่านผู้ฟัง ต๋าเขียวเขียว ต๋าคล้ำเขียว นะ ถูกของมาลมพัดลมเพนะครับ คนบ่าเดี่ยวมันอิจฉาริษยากั๋นลอ มันถูกของมาเนี่ย มาเด้อ เปิ้นเจ็ดตั้งแต่หัวพดแต่ตี๋นปู้นเน่อ พ่อแม่พี่น้องท่านผู้ฟัง เขาเจ็ดเขาแหกนี่นะ นะครับ อันนี้แหละคาถานะครับ เปิ้นเจ็ดเปิ้นแหกนะ ธรณีสารเอก ธรณีสารหลวงว่า มนต์ส้มป่อยแก้เนี่ย หรือคาถาโบร่ำโบราณตี้ป้อหนานได้ฮ่ำได้เฮียนมาเนี่ย เอาไปเจ็ดไปแหกกับคนตังหลาย มันก็ดีขึ้นตันที พ่อแม่พี่น้องท่านผู้ฟัง นะครับ ก่อนเฮาจะเยียะจะทำเนี่ย เฮาต้องถามความสมัครใจ๋ก่อนว่า เจ็ดแข้งเจ็ดขาแหก เน่อ เฮาเจ็ด เฮาแหก เฮาหูด เฮาแหก เฮาเจ็ด เจ็ดเสนียดจัญไร เอาใบปูเจ็ดใบมาเจ็ดออก เจ็ดออก เจ็ดออกนะครับ อันนี้แหละ ต๋ามโบร่ำโบราณเปิ้นเยียะเปิ้นทำกั๋นนะ ก่อนจะเยียะจะทำก็ต้องถามความสมัครใจ๋เขาก่อนนะ นะครับ สิ่งศักดิ์สิทธิ์ตังหลายนะ จะเปิ้นเยียะเปิ้นทำเนี่ย บางทีมันก็ถูกจ้องถูกตาง มันก็หายนะครับ โรคภัยไข้เจ็บตังหลายเนี่ย บ่ตึงว่าตั้งอยู่นะ เกิดมาตั้งอยู่แล้วก็ดับไปนะ อันนี้แหละสังขารของเฮานะครับ เฮาจะไปว่า โอ้ บางท่านบางคนนี่ โอ้ ตั้งเกิดมานี่บ่ยักกำเตื้อใผ ตึงบ่มาเจ็ดมาแหก ใผมาทุกข์เนาะ ทุกข์เนื้อตั้งตั๋วหยังเตื้อนะ เฮาจะไปกึ๊ดอย่างนั้นนะครับ ของร่างก๋ายของเฮาเนี่ย เฮายืมเปิ้นมา ยืมเปิ้นมาใจ๊ บ่เถิง 100 ปี๋ เฮาก็ส่งหื้อเปิ้นไปคืนนะ ต๋ายไปล่วงดับดับขันธ์ จากบุญไปสู่บุญก็เป๋นกระดูก กระดูกก็ก๋ายเป๋นขี้ดิน บ่มีหยังสักอย่าง บ่มีหยังเป๋นแก่นเป๋นสารเลยนะ ในเมื่อเฮาเป๋นอยู่มนุษย์บางคนเนี่ย เปิ้นว่าทำอะหยังดีเฮาก็ทำไปนะ เยียะไปทำไปนะ ครูบาอาจ๋ารย์ต้านเจ้า บางท่านบางคนเนี่ย อย่างป้อหนานไปหันในอินเทอร์เน็ตเฟซบุ๊กเนี่ย คนจีนคนนึ่งนะครับ อายุ 250 ปี๋อะ 256 ปี๋นะ โอ้ย อายุนักแต๊นักว่า ลูกหลานนี่ต๋ายไป ต๋ายไป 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 อายุ 256 ปี๋นะ โอ้โห มีเมีย 30 คน ป้อแม่ปี้น้องต้านผู้ฟัง มีลูกมีหลานนี่ 100 ป๋ายอะ คนตี้อยู่เมืองจีนนี่นะ อายุ 200 ครับ คนจีนอายุ 200 กว่าปี๋ ครับ คนจีนตี้ป้อหนานว่านี่ บ่ใจ้ป้อหนานขี้โม้ขี้โวยอย่างนั้น เข้าไปดูในอินเทอร์เน็ต เฟซบุ๊กนะครับ ว่าคนจีนอายุ 256 ปี๋เนี่ย มันอยู่อย่างใด กิ๋นอย่างใด กิ๋นอย่างใด เพราะว่าเปิ้นอยู่อย่างใด ชีวิตของเปิ้นเป๋นอย่างใด เปิ้นเถิงได้มีอายุยืนเถิงขนาดนั้น 256 ปี๋ มีเมีย 30 ป๋ายนะ เพราะอะหยังเถิงมีเมีย 30 ป๋าย เพราะว่าคนจีนคนเนี้ย เปิ้นกิ๋นสมุนไพร ป้อแม่ปี้น้องต้านผู้ฟัง กิ๋นสมุนไพรตลอดเลย ตั้งแต่น้อยเถิงตลอดกาลตลอดเวลาเลย เปิ้นจะกิ๋นสมุนไพรเป๋นประจ๋ำ อย่างบ้านเฮาก็ดูปวดโลลงมา ไอ้อย่างก็ดูปวดโลลงมา กระตึบลงอย่างเนาะ มันมีหลายอย่างบ้านเฮานี่ โอ้ สะไปควายกา นะ บ้านสักเหล็กกาเนี่ย มันเปิ้นกิ๋นกั๋นนะ นะครับ คนจีนคนนี้เหมือนกั๋น เปิ้นกิ๋นสมุนไพร ทีนี้เปิ้นก็ทำหื้อแข็งแรง ทำหื้อสมรรถภาพตางเพศของมันมีตลอดเลย นะ เหมือนกับหนุ่มๆ ตลอดเลย เปิ้นเลยได้เมีย ได้เมีย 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 30 ป๋ายอะ เมียคนนี้ต๋ายไปเอาคนนั้น เมียคนนั้นต๋ายไปเอาคนนั้น อายุเปิ้น 256 ปี๋ ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นกิ๋นสมุนไพรนะครับ แล้วเปิ้นจะฟังเพลง ฟังอะหยังตี้มันมีอารมณ์ตี้ดีๆ มี เปิ้นฮ้องอะหยังก่อ เปิ้นฮ้องว่า EQ นะครับ EQ สมรรถภาพตางเพศตางสมองดีนะ วุฒิภาวะตางอารมณ์ดีนะ EQ ถ้า IQ นี่สมองเนาะ EQ ดีมากๆ เลย วุฒิภาวะตางสมองคนเนี่ย ตางอารมณ์คนเนี่ยดีมากๆ เลย เปิ้นจะฮ้องเพลง เปิ้นจะใค่หัว เปิ้นจะมีความสุข เปิ้นบ่มีความตุ๊กข์สักอย่างเลย นี่แหละอายุเต้าใด 256 ปี๋ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ อายุยืนมากๆ เลยนะ อู้เถิงคนทั่วไปล้านนาของเฮาเนี่ย นักตี้สุดก็ 100 ป๋ายเนี่ยเนาะ อย่างครูบาดวงดีเนี่ย ว่าต้านจะปี๋ 104 ปี๋เนี่ย ครูบาตังหลาย ครูบาเจ้าตังหลายเนี่ย 100 ป๋าย 100 ป๋ายก็มีอยู่นะครับ อันนี้แหละครับ ก๋านตี้เฮาอยู่เถิงมื้อเถิงวันเนี่ย สิ่งใดเนี่ยเฮาอยากจะทำก็ขอหื้อทำไปนะ คนเฒ่าคนแก่ของเฮาน่ะ จะไปยึดติดนะ จะไปอู้กึ๊ดหาลูกหาหลานคนนั้นคนนี้ จะอยู่อย่างใด จะกิ๋นอย่างใด ถ้าบ่มีเฮาอี้นะ อันนี้จะไปกึ๊ดอย่างนั้นนะครับ กึ๊ดหาความสุขหื้อตั๋วเก่าเน่อ เฮาอยากจะตานตังใดนะ เฮาอยากจะกิ๋นจะตานตังใดก็ตานไป เฮาอยากจะเยียะหยังทำหยังก็ทำไปนะ ทำไปหื้อมีความสุขนะครับ หื้อมีจิตใจ๋ตี้มีความสุขนะครับ บ่หื้อมีจิตใจ๋ขุ่นมัว หื้ออยู่กับลูกกับเต้า กับลูกกับหลาน จะไปจ่มไปแจ้มหยังนะครับ นะครับ อาจจะไปหื้อป่งวางนะครับ ป่งวาง โอ้ จะไปกึ๊ดว่า โอ้ คนลูกคนนั้นอย่างใดเนี่ย ลูกหล้ากูเนี่ย ถ้ากูต๋ายไปเนี่ย อย่างใดจะกิ๋นอย่างใดอยู่ จะไปกึ๊ดนะครับ เขาตึงอยู่รอดอยู่แล้ว คนมนุษย์ คนเมืองคนของเฮานี่ จะไปห่วงไปใยเขา ห่วงตั๋วเก่านี้นะ วันๆ นึ่งเนี่ย หื้อมีความสุขหื้อตั๋วเก่านะ เฮาเนี่ย อย่างเฮาจะมีความสุขเนาะ เฮาไหว้พระสวดมนต์ เฮามีความสุขก็ไหว้ไป เฮากิ๋นอะหยัง ทำอะหยัง เฮามีความสุข เฮาฟังเพลง ฟังซอแก้วสาไหลกา ฟังอะหยังกา เพลงบ่าเก่าโบราณ สุรพล ไวพจน์ อย่างเงี้ย สมัยเฮาเป๋นอ่อน เพลงอะหยัง เฮามาฮ้อง เอามาฟังนะ หื้อลูกหลานเปิดหื้อตางยูทูบ ตางอินเทอร์เน็ต เฟซบุ๊ก หื้อฟังก็ได้นะ ทำวุฒิภาวะตางอารมณ์หื้อดีตี้สุดเลยนะ แล้วเฮาจะบ่เครียดนะครับ จะไปกึ๊ดห่วงคนนั้นคนนี้ จะไปกึ๊ดนะ หาความสุขอู้ตั๋วเก่าเน่อ นั่นมีใผอู้เลย แฮงมันโทรมาหาป้อหนานนี้ โทรมาหาป้อหนานไกรสอนนี้นะ เป๋นเปื้อนเป๋นฝูง เป๋นอะหยังอู้กั๋น คนเฒ่าคนแก่เหมือนกั๋นนะ เฮาจะไปกึ๊ดนักว่า โอ้ ทำอย่างใดเนี่ย เวลาแบบ จะไปกั๋วนะครับ เรื่องก๋านตี้เฮาจะจากไปจากโลกนี้ไปนะ เฮาบ่ต้องกั๋วนะครับ เฮาเฒ่าเฮาแก่แล้ว เฮาก็เยียะก๋านทำบุญ กึ๊ดหาสิ่งบุญตานตี้เฮาได้กิ๋นได้สร้าง เฮาได้สร้างวิหาร ได้สร้างศาลา ได้เป๊กตุ๊กวดพระ ได้ทำโน่นทำนี่ ได้ตานกฐินผ้าป่าตังใดอันใด บุญตี้เฮาได้เยียะได้ทำ เฮากึ๊ดหา กึ๊ดหาว่าบุญตี้เฮาได้เยียะได้ทำนะ แล้วเฮาจะมีความสุขนะครับ เฮาจะไปกึ๊ดเถิงว่า โอ้ กั๋วต๋ายอย่างอั้นอี้บ่ได้ เพราะว่าเฮาเนี่ย เวลาต๋ายเนี่ย ต๋ายคนเดียว ไปคนเดียวนะครับ เวลาสิ้นบุญเนี่ย จากบุญไปสู่บุญเนี่ย เพราะนั้นหันหลายท่านหลายคนไง เวลาจะถอดจิตเนี่ย เวลาสมัยก่อนนี่ ป้อหนานเป๋นละอ่อน เป๋นหนั่งผ่อตี้เปิ้นป่วยอันหนักนะ ตี้เปิ้นจะเสี้ยงจิตเสี้ยงใจ๋นะ คนเปิ้นจะนั่งแวดตะลุ่มหรอ แวดตะลุ่ม ปันป้ออุ๊ยนั่นนะ ป้ออุ๊ยคนนั้นน่ะ ปากได้แบบๆ เลย ตี้ก่อนเปิ้นจะต๋ายนะ มันอู้หมด โอ้ เมื่อก่อนไปนอนวัดเน่อ วัดอวิมุตติการามปุ้น บ้านแม่มูดปุ้น ห้วยโป่งปุ้น นะ เปิ้นนอนวัดปี๋นั้นปี๋นี้ เปิ้นสวดมนต์ เปิ้นไหว้พระ ป้อจ๋ารย์วัดก็คือป้อหนานจุ้มนะ ป้อกำนันก็ป้อกำนันจ๋อม คำล่านะ เปิ้นอู้หมด อู้ได้แบบๆ เลยนะ โอ้ เปิ้นว่าคนเฮานี่นะ มันป่วยก้าก๋ายบ่ได้ ใจ๋บ่ได้ป่วย ใจ๋อย่างเก่าเลย ใจ๋เหมือนเดิมเปี๊ยะเลย บ่เจ็บบ่ปวดสักอย่าง แต่ร่างก๋ายมันบ่หื้อแล้ว มันจะไปแล้ว สังขารมันจะละสังขารแล้ว จิตใจ๋บ่ได้ป่วย ป่วยก้าก๋ายบ่ได้นะ แล้วลุงนี่ก็อู้ตลอด คนก็ตั้งแวดนะ เปิ้น สมมุติเนาะ สมมุติจื้อลุงหมายเนาะ เออ ป้อมาเน่อ พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ เออ เออ ฮู้หมดหมดเนี่ย เฮานอนวัดนอนวามาตลอดนะ อู้แบบๆ แบบๆ เลย สติดีมากๆ เลยนะครับ เปิ้นนั่งแวดตะลุ่ม ตึงป้อหลวง ตึงลูกหลานตันเต้า นั่งแวดตะลุ่มนะ เปิ้นก็อู้ว่า เออ เฮาก็ป่วยแต๊ป่วยว่า หมอเปิ้นว่าผ่าตัดแล้ว 6 ปี๋เนี่ย มันจะอยู่บ่ได้แล้วเน่อนี่นะ ปี๋เนี้ยเป๋นปี๋สุดท้ายนี่นะ เปิ้นก็อู้แบบๆ เนาะ อู้มากู้อย่างโน่นๆ นี่ๆ อู้หื้อหมดอะ ร่างก๋ายเปิ้นเนี่ย เปิ้นหลับต๋าละ เปิ้นอู้ได้อยู่ เปิ้นมีสตินะ เปิ้นมีสติ ป้อแม่ปี้น้องท่านผู้ฟัง เปิ้นป่วยก้าก๋าย ใจ๋เปิ้นบ่ได้ป่วย ใจ๋เปิ้นอย่างเก่าเลย เปิ้นบ่มีหยัง เปิ้นมีจิตใจ๋ตี้เป๋นบุญเป๋นกุศล ป้อแม่ปี้น้องท่านผู้ฟัง สุดท้ายเอาเข้า เอาเข้า เปิ้นบอกว่า เออ บัดนี้นี่นะ มืดแล้วเน่อ บัดนี้นี่มืดตึ๊ก บ่หันหยังละ โอ้ จะไปกั๋นแล้วเน่อ ก็ยกมือขึ้นไหว้เนาะ ยกมือขึ้นไหว้หน้าอก หลับสักก๋ำ ประกอบอารมณ์ออกปาก พิ้ว ไปละ หลับแซ็บนะ อันนี้แหละเปิ้นมีสติ ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะ คนจะต๋ายนี่อย่าไปกั๋วมันนะ เฮาต๋าย เฮาไปสู่ภพภูมิหน้าเนี่ย เฮาจากบุญไปสู่บุญเนี่ย เพราะว่าเฮามีบุญแล้ว มีบุญเฮาได้สร้างนั้นสร้างนี้ ได้สร้างวิหาร ได้สร้างผ้าป่าสาดากฐินอะหยัง เฮาได้สร้างได้ทำได้เยียะอะหยังแล้วนะ เยียะต๋ามก๋ำลังเงินของเฮา เปิ้นมี 10 ล้าน 20 ล้าน เปิ้นตาน เฮามี 10 บาท 20 บาท เฮาตานก็ได้บุญเต้าเดียวกั๋นนะ บุญอันนี้แหละจะส่งยู้เฮาไป หื้อเฮาได้ไปมีความสุขในปรภพไปหน้านะครับ อันนี้แหละ ก่อนตี้เปิ้นจะเสี้ยงลงนี่ เปิ้นมีสติ ป้อแม่ปี้น้องท่านผู้ฟัง เออ มีอุ๊ยแหมคนนึ่ง เปิ้นก็มีสติเหมือนกั๋น เปิ้นจะไป เปิ้นจะถอดวิญญาณ จิตวิญญาณออกไปแล้วนี่นะ ลูกหลานมาอู้อย่างต๋ามข้างๆ อู้ บะลงพงเพงนอนพุ้นนอนว่าอย่างอั้นคนนี้ว่าอย่าง เปิ้นด่าเลย จะไปเถิด กูจะท่องอิติปิโส เปิ้นก็ท่อง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ แม่อุ๊ยเปิ้นท่องเก่งหรอ พุทธคุณ ธรรมคุณ สังฆคุณ เปิ้นท่องจ๋นหมดลมหายใจ๋ ป้อแม่ปี้น้องท่านผู้ฟัง เปิ้นท่องเข้า ท่องเข้า พุทโธ ธัมโม สังโฆ นะ พุทธคุณ ธรรมคุณ สังฆคุณ ท่องเรื่อยๆ เรื่อยๆ เรื่อยๆ จ๋นคนตังข้างก็เงียบกั๋นหมด เปิ้นบ่เปิดบ่หยัง เปิ้น คือแม่อุ๊ยมีสมาธิเนาะ เอาเข้า เอาเข้า เปิ้นดักเยียะไป เปิ้นก็จากบุญไปสู่บุญพอดีนะ จากบุญไปสู่บุญเลยนะครับ อันนี้แหละ เปิ้นมีอะหยังดีๆ ในตั๋วของเปิ้น เปิ้นได้สร้างบุญสร้างกุศลได้ ก่อนจะเสี้ยงลมเนี่ย เปิ้นพุทธคุณ ธรรมคุณ สังฆคุณ เปิ้นว่าตลอดอะ นะโมพุทธายะ ยะถาพุทโมนะ นะโมพุทธายะ ยะถาพุทโมนะ นี่ พุทธเจ้าห้าพระองค์นี่ นะ อิสวาสุ นะโมพุทธายะ นี่ก็ได้ อิติปิโส สวากขาโต สุปฏิปันโน ก็ได้ ว่าไปเรื่อยๆ นะ เฮาจะไปกึ๊ดอย่างนั้นว่า เออ เป๋นห่วงลูกคนนั้นหลานคนนี้ จะไปกึ๊ด จะไปห่วงใผ เป๋นอย่างใดจ้างเขา เฮาเอาตั๋วไปตังหน้าดีกว่านะ อันนี้แหละ คนเฒ่าคนแก่เฮานี่ เวลาเฮาจะเสี่ยงล่วงดับดับขันธ์นี่ ใผบ่ฮู้บ่หันตั๋วแล้ว เฮาไปคนเดียว มาคนเดียว เฮาก็ไปคนเดียวนะ ก่อนจะไปเนี่ย เวลาเฮาป่วยหนักเนี่ยนะ นี่ ต๋ามญาติป้อหนานเน่อ ป้อหนานได้ไปนั่งเฝ้าเนาะ ไปอวยแม่มอนของเฮา โอ้ เปิ้นก็เอิ้นออกมาแล้ว โอ้ ไอ้น้อยดีก็มาแล้ว ใผก็มาแล้ว โอ้ มากั๋นหลายเป๋นเส้นเป๋นสาย สูมาอะหยังแน่เนี่ย เปิ้นถาม เปิ้นอู้ออกปากมาเลยนะ คือดวงจิตวิญญาณตี้มันล่วงลับดับขันธ์ไปเนี่ย เป๋นสังขยา แต่เปิ้นมาหาละ ไอ้แม่อุ๊ย แม่เฒ่า แม่มอนนี่จะไปได้นะ เปิ้นจะมาฮับไปได้นะ โอ้ เปิ้นก็ถามว่า โอ้ คนนั้นก็มา คนนี้ก็มานะ เปิ้นว่าคนเดียว ออกปากเปิ้นคนเดียวนะ นี่แหละพ่อแม่พี่น้องท่านผู้ฟัง เฮาหันคนเดียวนะ ใผบ่หันตวยเฮา เวลาเฮาจะสิ้นบุญล่วงลับดับขันธ์นะ เฮาจะหันญาติเฮามาเป๋นเส้นเป๋นสายนะ หรือเฮาจะหันพญามัจจุราชกา จะหันพระพุทธเจ้ากา หันบาปกรรมตี้เฮาได้เยียะได้ทำกานะ เฮาได้ฆ่าสัตว์ตัดจีวิต ได้ฆ่าคนกา ได้ลักของเปิ้นกานะ เฮาเยียะอะหยังเนี่ย มันเป๋นบาปเป๋นกรรมกับเฮาเนี่ย เฮาไปกึ๊ดต๋อนนั้นนี่เป๋นบาปเป๋นกรรมไปติดตั๋วเฮาไปเลยเน่อ หื้อกึ๊ดตังบุญตังกุศลอย่างเดียวนะ บาปกรรมนั้นจ้างมันเต๊อะ เฮาได้เยียะได้ทำไปก็บ่เป๋นหยัง ก็เฮากึ๊ดตังตี้ดี ตังบุญตังกุศลอย่างเดียวนะ เอา หลายท่านหลายคน บางท่านบางคนกั๋ว พ่อแม่พี่น้องท่านผู้ฟัง เป๋นญาติของป้อหนานนี่เหมือนกั๋นนะ เป๋นผู้วินะ เปิ้นนอนติดเตียงมานี่เป๋นปี๋สองปี๋ปู๊น โอ้ วันสุดท้ายเปิ้นจะต๋ายนี่นะ เปิ้นจะล่วงลับดับขันธ์ เปิ้นฮ้องเหมือนกับมันตกตี้สูงๆ มาเนี่ย มันเหมือนอย่างเงี้ย คล้ายๆ อย่างคนตี้ตกตี้สูงๆ มาแล้วเปิ้นคางขึ้นมา เอ้ย อย่างมันเหมือนกับมันกั๋วอย่างสักกำ เปิ้นก็หมดเลย หมดลมเลย หมดลมปราณเลย เปิ้นถอดจิตไปเลยนะ เออ หลายท่านหลายคนนี่บ่เหมือนกั๋นนะ บางท่านบางคน ป้อหนานไปนั่งผ่อเมื่อเป๋นละอ่อนเนี่ยนะ ตี้เปิ้นจะถอดจิต เปิ้นนั่งผ่อกั๋นเนี่ย บางคนนี่คิ้ว นี่คิ้ว นี่เข้า นี่ออก นี่เข้า นี่ออก สักกำ แป๋งต๋าโมด แป๋งนี่คิ้ว แป๋งต๋าโมด แป๋งนี่คิ้ว ไปไปมามา บิดบิดเบี้ยวเบี้ยว ลมมันจะออกแล้วเหรอ ลมปราณและจิต ดวงวิญญาณมันจะออกจากร่างแล้ว แต่สักกำเปิ้นนิ่ง ลมออกปากเปิ้นผิว เปิ้นต๋ายนิ่ง เหม็นผิงเลยนะ อันนี้แหละเกิดแก่เจ็บต๋าย พ่อแม่พี่น้องท่านผู้ฟังตังหลาย จะไปกั๋วมันนะ มันมาทุกคนไปทุกคนหรอกนะครับ ครูพระพุทธเจ้า พระสมณโคดมบรมครู เปิ้นมีบุญทั่วล้นฟ้าล้นแผ่นดิน เปิ้นยังไปนิพพาน ไปสู่สวรรค์นิพพาน เปิ้นยังไปนะ เฮาเป๋นคนตี้ คนธรรมดาเนี่ย เฮาก็ต้องไปกั๋นหมด เฮาจะไปกั๋วนะครับ นะ อย่างป้อหนานบอก จะไปเครียดนะ จะไปกึ๊ดอะหยังนักนะ หื้อหาความสุขอู้ตั๋วเก่านะ บ่มีกู้อู้โทรมาหาป้อหนานนี้นะ นะครับ กิ๋นตานงานบุญอันใดนะ เฮาบ่มีสตางค์นักก็ตานตานเล็กๆ น้อยๆ ไปนะ เฮาจะไปตวยเปิ้นว่า โอ้ เปิ้นตานปันสองปันนะ ถือว่า เฮาบ่มีรายได้ มีแค่เงินผู้สูงอายุ 500-600 เฮาก็ตาน 10 บาท 20 บาทไปนะ มันก็ได้บุญละนะครับ อันนี้แหละครับ คือทำบุญทำกุศลไว้ภายหน้าตวยนะครับ ไว้ภายภาคหน้าไปตวยนะครับ อันนี้แหละ คือทำจิตทำใจ๋หื้อมีความสุขนะ มีความสุข มีความสบายนะครับ จะไปเครียดนะ มีอะหยังหื้อมีความสุข สุขใจ๋ จะไปเครียด จะไปหยังบ่ดี จะไปกึ๊ดนักหาลูกหาเต้าเรื่องของนั่นนู่นนี่นี่ จะไปกึ๊ดนะครับ หื้อหาความสุขใส่ตั๋วเก่านะครับ ตี้เปิ้นครูบาอาจ๋ารย์ต้านเจ้าตี้เปิ้นนั่งตังในเนี่ย เปิ้นดูนะครับ ดูว่าจิตวิญญาณของคนเฮาเนี่ย ตี้มันล่วงลับดับขันธ์เนี่ย มันไปตี้ไหนนะ นะครับ เปิ้นไปหันนะ ครูบาอาจ๋ารย์ต้านเจ้าตี้เปิ้นมีเกิดฤทธิ์เกิดเดช เปิ้นนั่งสมาธิได้ตังในได้นะ เปิ้นบอกว่าจิตคนเฮาเนี่ย โอ้ย ออกจากร่างไปเนี่ยมันนัก ในโลกของดวงวิญญาณเนี่ยมันเต็มไปหมด เพราะบ่มีตี้ เพราะบ่มีตี้ว่าง เอาง่ายๆ นะ จิตวิญญาณคนในโลกนี้มันต๋ายเป๋นหมื่น เป๋นล้าน เป๋นแสนอย่างเนี้ย มันเยอะมากๆ เลย จิตวิญญาณของคนของเฮาเนี่ย จิตวิญญาณของคนตี้เปิ้นล่วงลับดับขันธ์ไปเนี่ย มันนัก มันนักเต็มไปหมดเลย เพราะบ่มีตี้ว่าง บ่มีตี้ว่างเลย แล้วจะใด เปิ้นบอกว่า บ่มีตี้ว่าง บ่มีตี้ว่างเลย อันอย่างตี้บ่มี แบบว่าแออัดกั๋นมากๆ เลย จิตวิญญาณมันนัก มันต๋ายแล้วต๋ายแถม ต๋ายแล้วต๋ายแถม ต๋ายแล้วต๋าย มันเยอะมากๆ เลย จิตวิญญาณนะ ตี้ถอดไปแล้วเนี่ย มันไปอยู่ภพภูมิหน้าเนี่ย เยียะใดจะหื้อมันได้อยู่มีความสุข เปิ้นบอกว่า คนตี้นั่งสมาธิเนี่ย คนไหว้พระสวดมนต์เนี่ย จะมีตี้ว่างเลย บ่มีกิจ นั่งโล่งกว้าง บ่มีดวงวิญญาณอื่นมาขัดมาขวาง มาเตะมายัดมายู้หยังสักอย่างอะ นั่งโล่งกว้างเลย เพราะว่าเมื่อเปิ้นเป๋นอย่างคนเนี่ย เปิ้นไปวัดไปวานะ เปิ้นนั่งสมาธิ เปิ้นสวดมนต์เนี่ย เวลาเปิ้นล่วงลับดับขันธ์ไปอยู่ภพภูมิหน้าเนี่ย จิตวิญญาณของเปิ้นน่ะ อยู่ตี้กว้างขวางโล่ง เปิ้นอยู่สบายในภพภูมิหน้านะ อันนี้แหละครับ ก๋านทำบุญทำตาน หรือว่าก๋านตี้เฮาสวดมนต์นะครับ เมื่อค่ำเมื่อคืนไปวัดไปวา หรือว่าเจริญภาวนาทุกคืนเนี่ย สิ่งเนี้ยมันจะติดตั๋วเฮาไปนะครับ ในชาติหน้านะ บุญกุศลอันเนี้ยมันจะติดไป มันจะทำหื้อจิตวิญญาณ ดวงวิญญาณของเฮา จิตของเฮาตี้มันเกิด ตี้มันออกจากร่างเฮาไปเนี่ย มันจะมีตี้กว้าง เฮาจะไปนั่งอยู่สุขสบาย เวลาลูกหลานเปิ้นส่งของกิ๋นของตานวันตี้ 12 เป็งอย่างใดนะ เปิ้นได้ยกยอตานไปหื้อเฮา เฮาก็ได้ฮับอยู่ตี้กว้างตี้ขวางนะครับ เฮาบ่ได้อยู่ตี้แออัด ถ้าคนมาฆ่าสัตว์ตัดชีวิตลักของเปิ้น เล่นเมียเปิ้นก็ โอ้ย มันยัดเยียดกั๋นอยู่ เหมือนกับอยู่ในนรกในหยังตังหลาย มันตึงบ่มีตี้ว่างตี้เซาหยังนะ แออัดกั๋นอยู่นะ อันนั้นคนบาป พ่อแม่พี่น้องต้านผู้ฟัง คนตี้เปิ้นบุญ เปิ้นนั่งเจริญสมาธิภาวนาหยังตังหลาย ทำบุญใส่บาตรญาติโยมหยังไว้กับในชีวิตเมื่อเปิ้นยังเป๋นคนเนี่ย เปิ้นเกิดไปอยู่ภพภูมิหน้าเนี่ย เป๋นตี้กว้างตี้โล่งสบายนะ นะครับ อันนี้แหละพ่อแม่พี่น้องต้านผู้ฟังตังหลาย เปื้อทำบุญทำตานนะ ในภพภูมิหน้าเนี่ย เฮาก็จะได้ไปอยู่ม่วนๆ งันๆ เนาะ เวลาเปิ้นตานหาเดือน 12 เป็งกั๋นเนี่ย 7 วันเมืองผี 7 ปี๋เมืองคนเนี่ย นะครับ ปี๋นึ่งเมืองผีนี่นะ ก็คือ 1 ปี๋เนี่ย คือวันเดียวเมืองผีนะ 7 วันเมืองผีเนี่ย 7 ปี๋เมืองคน ปี๋นึ่งเนี่ย คือ 1 วันเมืองผี 12 เดือนนี่นะ 12 เดือนเนี่ย 1 ปี๋เนี่ย ถ้าเป๋นเมืองผีนี่คือวันเดียว วันเดียวเนี่ย เฮาตานไปหื้อแม่ หื้อป้อ หื้อญาติ หื้อน้อง หื้อปี้ หื้อน้องเฮาเนี่ย วันเดือน 12 เป็งวันเดียวก็ เฮาได้ 1 วันได้ตาน 1 วันเฮาได้ตานครั้งนึ่ง 1 วันเมืองผีนี่คือ 1 ปี๋เมืองคน 1 ปี๋เมืองคนกับวัน 12 เป็ง เปิ้นป่อยผีป่อยสางมา เฮาก็ตานไปหาสังฆญาติเฮา ป้อแม่ปี้น้อง ป้ออุ๊ยป้อทวดของเฮา ก็ได้ฮับของตานอันนี้แหละ 1 วันนะ 1 ปี๋เนี่ย เฮาได้ตานครั้งเดียว วัน 12 เป็งเนี่ย เหมือนกับเฮาตานวันนึ่ง เฮาตานครั้งนึ่ง 1 วันเมืองผี 1 ปี๋เมืองคนนี่นะ นี่แหละ เฮาจะไปลืมนะ เวลาเฮากิ๋นตานงานบุญอย่างเนี้ย จะไปลืมเดือน 12 เป็งเนี่ย แล้วเปิ้นป่อยผีป่อยสางดวงวิญญาณหยังมาเนี่ย เฮาต้องไปตานหื้อป้อหื้อแม่หื้อปี้หื้อน้องหื้อทวดหื้อลุงเฮา เจ้ากรรมนายเวรเฮา เปิ้นป่อยมานะ เปิ้นป่อยมาจากตี้เปิ้นกุกเปิ้นขังไว้ เปิ้นป่อยมา เฮาก็ต้องไปยื่นไปยอหื้อเปิ้น ไปตานหื้อเปิ้น 12 เป็ง ป่อยผีป่อยสางเนี่ยนะครับ หลายต้านหลายคนนะ เปิ้นฮู้นะ เปิ้นฮู้ เพราะว่าสมัยตี้เปิ้นฮู้ คนตี้เปิ้นฮู้นี่นะ อาจจะบอก ผีต๋ายเก๊าเนาะ เมินบ่มีสังฆญาติหยังตังหลายเนี่ย มันก็มาเหมือนกั๋นนะ มาเซาะกิ๋นเหมือนกั๋น แต่มันบ่ได้กิ๋น พอเปิ้น โอ้ เปิ้นตาน เอาไปบ่แป๊ เอาปิ๊กบ่แป๊ กิ๋นแล้วกิ๋นแถม กิ๋นแล้วกิ๋นแถมนี่นะ ดวงวิญญาณตี้เปิ้นตานไปหื้อนะ ซ้ำคน ซ้ำดวงวิญญาณเนี่ย บ่มีลูกหลานตานเต้า เขาบ่ตานหยังไปหื้อนี่นะ โอ้ ผ่อเปิ้นอย่างเดียวบ่ได้กิ๋น น้ำต๋าน้อย น้ำต๋าปัง ตี้ไฮ่ตี้นาก็หื้อเขาไปละ บ้านจองห้องหอเขาไป เขายังบ่ตานหื้อเฮาอีกนะ เปิ้นบ่มีสิทธิ์เรียกร้อง เฮามีจิตสำนึกเถิงบุญคุณของต้าน เฮาเถิงได้ตานไป นะ นะ คนตี้เปิ้นฮู้เนี่ย เปิ้นจะเอาข้าวของกิ๋น น้ำใส่ถุงยางเสี้ยวๆ เนี่ย เปิ้นจะเอาไปห้อยนอกวัดเนี่ย 12 เป็งเนี่ยนะ ห้อยต๋ามต้นไม้กาวางต๋ามนอกวัดนอกวา หื้อสัมภเวสีตี้บ่มีลูกบ่มีหลาน บ่มีคนตานไปหาเนี่ย หื้อมากิ๋น ถ้ามาปะมาปบก็ขอหื้อได้ยื่นได้ฉันได้กิ๋นเน่อนี่เนาะ ถ้าผีโสดา ผีสางพลังดวงดวงวิญญาณอันใดตี้ใผบ่ได้กิ๋นได้ตานไปหา ก็ขอหื้อมากิ๋นอันนี้เน่อ โอ้ ดวงวิญญาณนั้นมันได้กิ๋นว่า โอ้ ดีละ เฮาขอปันปอนหื้อเขาเน่อ เขาร่ำเขารวย ถูกหวยรางวัลตี้ 1 เออ ผีปันปอนหื้อป้อแม่ปี้น้องต้านผู้ฟัง นะ มันได้กิ๋นละ เฮามาห้อยหั้นเนาะ ห้อยต้นไม้วันตี้ 12 เป็งเนี่ย นะครับ ผีปันปอนหื้อว่า เออ อยู่สุขสบายเน่อ แม่ลูกหลานแม่ก็ตึงบ่ส่งบ่หยังมาหื้อ ตึงบ่ตานบ่หยังมาหื้อสักอย่าง ลูกเต้าหลานเหลนมันตึงบ่ใจ๋ใส่ ตึงบ่หยังสักอย่างนี่นะ เฮาตานหื้อสัมภเวสีตังหลาย ไปห้อยต๋ามต้นไม้ ต๋ามนอกวัดนอกวา ยองต๋ามข้างก๋ำแปง ขอบก๋ำแปงหยังก็ได้ ต๋ามโต๊ะ ต๋ามหยัง ต๋ามนอกวัดนั่น นะครับ ผีสางพลังดวงดวงวิญญาณตังหลาย เปิ้นมาเซาะกิ๋น เปิ้นมาปะ เปิ้นก็ได้ของกิ๋นของตานเนาะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สิ่งเหล่านี้เฮาต้องเนี่ยต้องทำนะ ก๋านบุญก๋านกุศลเนี่ยต้องเนี่ยต้องทำ เฮาได้กิ๋นได้ยำอย่างตึงวันเนี่ยก็เพราะว่าเฮาสร้างบุญสร้างกุศลนะ เฮาสร้าง เฮาไปสุบวชพระขึ้นบ้านใหม่ เฮาทำบุญทำตานอย่างตังหลายนี่ เป๋นบุญบ่ตกบ่เสี้ยง ป้อแม่ปี้น้องต้านผู้ฟัง หื้อของตานกับคนตุ๊กข์คนยากนี่ก็เป๋นก๋านทำบุญเหมือนกั๋นนะ จะไปลืมเน่อ วันปุ๊ด ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เฮาจะกิ๋นจะตานจะหื้อสตางค์ใผสักคนนี่นะ วันปุ๊ดเน่อ ตานมันจะปิ๊กมาร้อยเต้าพันเต้า นะ เหลือเจื้อลองเลยนะครับ เอาเด็กเอาละอ่อนมาหาเฮานี่นะ เอาตังค์หื้อเขา โอ้ ลูกเอาไปซื้อไอติมป่ะ เอา 10 บาท 5 บาท 20 บาท หยังก็ว่าไป มันจะปิ๊กมาร้อยเต้าพันเต้านะ หื้อตานหื้ออะหยังกับคนวันปุ๊ดนี่นะ เฮาหื้อตานวันปุ๊ดนี่นะ ตานหื้อตุ๊เจ้า อันหื้อขอตานก็ได้ หื้อละอ่อนไปกิ๋นขนมก็ได้นะ มันจะปิ๊กสะท้อนย้อนกลับมาร้อยเต้าแสนเต้าพันเต้าเน่อ หื้อตานวันปุ๊ด ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สิ่งดีๆ มันจะสะท้อนย้อนกลับของเฮา เข้ามาหาเฮานะ ใส่บาตรกานะ เฮาใส่บาตรปัจจัยกาเนาะ เฮาหันคนตุ๊กข์คนยากมา เฮาเอาปัจจัยไปหื้อเปิ้นนี่นะ หันคนขอทานเปิ้นมาขอเอาข้าวตางเอาก๊อกมาขอเฮา วันปุ๊ดนี่หื้อไปเลยเน่อ นะ มันจะสะท้อนย้อนกลับปิ๊กมาหาเฮา เฮาอธิษฐานจิตเอาเน่อ เออ ขอบุญกุศลตี้ข้าได้หื้อตานวันนี้ ขอหื้อมันสะท้อนย้อนกลับ ขอหื้อมันมีโจคมีชัยอยู่ปันมาหาปันได้ อย่างว่าไป อธิษฐานจิตไปนะครับ อันนี้แหละสิ่งดีๆ จะเกิดขึ้นมา ถ้าเฮาหื้อตานวันปุ๊ดนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย รายก๋านสะพาเรื่องเมืองล้านนา นะ มาฟังพระอาจ๋ารย์ป้อหนานไกรสรเน่อ ป้อหนานไกรสรยังเหมือนเดิม พลิกร้ายก๋ายดีนะ ใผเป๋นจ๋ำเจาะเดาะด้อย เป๋นผีใส่คนใส่ ลมพัดลมเพ เป๋นบ่สบาย ลูกหลานแตกแยก ผัวไปตี้ เมียไปตี้นะ เออ โดนมนต์ดำอะหยังตังหลายนี่นะ ก็มาอาบน้ำขมิ้นส้มป่อยเน่อ อันนี้เป๋นสิ่งบ่เจื้อบ่ดีลบหลู่นะ ถ้าหากว่าต้านมีศรัทธาความเจื้อก็น้อมเจิญเน่อ ตี้บ้านป้อจ๋ารย์ป้อหนานไกรสรนะครับ ตั้งอยู่ตี้การเกษตรเทศบาลข้างป่าจ๊าหายา ตี้เปิ้นขายต้นดอกต้นไม้ ขายลูกหมาลูกแมว อาหารหมาอาหารแมวนะครับ ต้นไม้ต้นดอกนะ บ้านป้อจ๋ารย์ป้อหนานไกรสรนี่ติดธงชาติอยู่หน้าบ้านผืนใหญ่ๆ เน่อ ก่อนจะมาหาป้อหนานก็โทรหาป้อหนานไปก่อนเน่อ 082 นะครับ 8881756 นะครับ เดี๋ยวท้ายรายก๋านถ้าบ่ลืมจะบอกกำหนดนึ่งเน่อ นะครับ เออ นี่แหละป้อหนานนะครับ ยังเยียะยังทำพิธีกรรมต่างๆ หื้อกับจาวบ้านจาวเมือง เป๋นไข้บ่ฮู้หาย เป๋นจ๋ำเจาะเดาะด้อย เป๋นอยู่บ่สบาย กิ๋นบ่ลำ นอนบ่หลับนี่นะ คนเฒ่าคนแก่เฮานี่นะครับ อาจจะหามื้อจันทร์วันดี เป๊กตุ๊กรวดพระขึ้นบ้านใหม่ ยกศาลพระภูมิ ยกเสาเอก แต่งหอยอเฮือน ตั้งขันยอเฮือน แป๋งหอแป๋งเฮือนน่ะ ตั้งศาลพระภูมิน่ะ น้อมเจิญเน่อ โทรมาหาป้อหนานได้นะครับ ยินดีต้อนรับอย่างยิ่งนะครับ หลายท่านหลายคนนะครับ ตังจังหวัดลำพูน ลำปาง หรือว่าตังลี้ เปิ้นบอกว่า โอ้ ป้อหนาน ว่าได้ยินจัดเมินขี้แต๊ เฮาออกสถานีวิทยุ 104 วันติ๊ดวันเดียวเน่อ 10 โมงถึง 11 โมง ก็มาฟังกั๋นได้นะ หรือว่าถ้าวันติ๊ดน่ะ เข้าไปดูตังเฟซบุ๊ก ตังยูทูบก็ได้ รายการของป้อจ๋ารย์ ป้อหนานไกรสอน พระอาจารย์นะครับ ตี้สถานีเปิ้นได้เอาทำยูทูบขึ้นมา ดูไป 10 รอบ 20 รอบก็ได้นะ จะสังเกตได้ว่าเวลาตี้เฮาออกรายการแล้วปุ๊บ จบปุ๊บเนี่ย มันจะขึ้นมาละ ตังอินเทอร์เน็ต เฟซบุ๊ก ตังยูทูบนะ ก็เข้าไปฟังนำรอบได้นะ จดเบอร์โทรบ่ตันก็ฟังในยูทูบก็ตัน จดตันเน่อ ฟังได้หลายๆ รอบ 100 รอบ 1,000 รอบก็ได้นะครับ อันนี้เป๋นเทคโนโลยีตี้สูงมากๆ เลยนะครับ สามารถตี้จะฟังจะดูกั๋นทั่วโลกเนาะ บ่ใจ้ทั่วประเทศ ทั่วโลกเลยนะ ต่างประเทศ ตังอินเดีย ตังอะหยังก็ หลายตี้หลายตังตี้เป๋นศิษย์ของป้อจ๋ารย์ ป้อหนานไกรสอน ตังสวีเดน ตังเกาหลี อย่างนี้มีหลายท่านหลายคนตี้เปิ้นไปค้าแรงงานนี่นะ เปิ้นก็ไลน์มาหาป้อจ๋ารย์ป้อหนานอยู่ เปิ้นได้ฟังอยู่รายการสะปะเรื่องเมืองล้านนานะครับ อันนี้แหละครับ เป๋นบุญเป๋นกุศลตี้ป้อจ๋ารย์ป้อหนานไกรสอนได้เยียะได้ทำเน่อครับ เป๋นบุญเป๋นกุศลตี้เฮาได้เยียะได้ทำ ได้เอิ้นได้อู้ออกไป ทั่วโลกได้ยินกั๋นหมด รายการสะปะเรื่องเมืองล้านนานะครับ มาหลายท่านหลายคนก็มาไปจุมปู๋จาเตียน มาขอส้มป่อยมนต์ ไปอาบไปหยังกั๋นเนี่ย บางท่านบางคนก็มาสืบสาน บางท่านบางคนก็มาสืบสาน มาสืบคาถานะ ของดีล้านนาของเฮานี่ บ่ว่าจะเป๋นตุ๊เจ้า เป๋นพระเณรนะ ตี้เปิ้นสนใจ๋นี่ ป้อหนานหื้อเลยนะครับ ยินดีอย่างยิ่งตี้จะหื้อสืบสานสืบทอดไปนะครับ ก็ขอขอบคุณยินดีจัดนักหลายๆ ท่านหลายๆ คนนะครับ ตี้เข้ามาฟังในยูทูบ อินเทอร์เน็ต เฟซบุ๊ก ของป้อจ๋ารย์ป้อหนานไกรสอน แล้วเปิ้นก็มาต๋ามตี้เปิ้นบอกนะครับ ตี้เปิ้นได้บอกได้กล่าวว่า โอ้ อยากจะฮ่ำจะเฮียนคาถงคาถา อยากจะสืบทอดไว้นี่นะ ของดีตังหลาย ของบ่าเก่าตังหลายนี่นะ ก็มาได้นะ มาเฮียนได้เน่อ ป้อหนานนี่หื้อกู้คนเลยนะครับ ถ้าเฮาเก็บไปคนเดียวก็หายเนาะ อมหายคายอยู่ อมหายคายรอด เฮาอมไว้ก็หายไปอย่างเงี้ย เวลาเฮาหมดบุญเนาะ เอาคายคนอื่นไป สอนคนอื่นไป มันก็รอด มันก็อยู่ต่อไปแถมนะ ป้อหนานพิมพ์หนังสือขึ้นมาแล้ว ป้อนไกด์เอามาจากตั๋วเมืองแล้วก็มาเป๋นตั๋วไทย กั๋วคนเปิ้นจะบ่ฮู้นะ คาถงคาถาตังหลายเป๋นตั๋วเมืองเนี่ย เขียนเป๋นตั๋วไทยเป๋นเล่มนึ่งนะ ป้อนไกด์เอามาแล้วเอาไปหื้อคนได้ร่ำเรียนตี้เปิ้นบ่ใจ้เป๋นป้อน้อยป้อหนาน เปิ้นบ่ได้เฮียนตั๋วเมืองเนี่ย เปิ้นก็มาสืบมาทอดกั๋นก็มีนักมีหลายนะครับ นะครับ ขอน้อมเจิญเน่อ พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะ น้อมเจิญกั๋นมานะครับ มา มีลูกมีหลานมาครอบขันครูก็ได้ มาครอบเศียรครูก็ได้ ของครูพ่อปู่ฤๅษีนารอดนี่ ไปตางใดมันจะรอดจะหลุดจะป๊นนะครับ ถ้าได้มาครอบเศียรครูพ่อปู่ฤๅษีนี่ พ่อปู่ฤๅษีนารอดนี่นะ ทุกสิ่งทุกอย่างมันจะรอด มันจะหลุดจะป๊นนะครับ โดยเฉพาะวันพฤหัสบดีวันครู เปิ้นปากั๋นมาเน่อ หลายท่านหลายคน เอาลูกหลานตันเต้า ลูกศิษย์ป้อหนานนี่มีนักแต๊เลย เปิ้นมาครอบครูในวันพฤหัสบดีนะ เฮาก็ตั้งนะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ เวลาเปิ้นจะเอาเศียรพ่อปู่ฤๅษีครอบหัว แล้วเปิ้นก็อธิษฐานจิต บอกหื้อคนคนนั้นอธิษฐานจิตในใจ๋ ในจิตในใจ๋ แล้วป้อหนานก็ได้ว่า คาถาพ่อปู่ฤๅษีนารอด มะอะอุ ศิวัง ภุมมา จิตตัง มานิมา ลึลือ ลึลือ พ่อปู่ฤๅษีนารอด มานิมา ปัสสติเม องค์ลึลือ มหาลึลือ มหานารอด โพหิโลกะเลหิเอ ปัญญังโดนิวา ตูสุสุกา เอียงหวังโก ฤๅ อรหัง อยู่แล้วหรือยัง พ่อปู่ฤๅษีนารอดก็อัญเจิญเสด็จมาอยู่ตั๋ว เอหิ มาบังเกิด ฤๅ ภควา อุทธัง อโธ จะ ภะคะสะ คง คง อะ เปี้ยง นี่นะ เป่าเสกไปตี้หัวตี้เก๊าเขา นะ อันนี้ครอบครู พ่อแม่พี่น้องท่านผู้ฟัง เศียรพ่อปู่ฤๅษีนารอด อันเนี้ยอย่างมันจะรอดจะหลุดจะป๊น สิ่งชั่วร้ายนี่มันจะรอดไปหมด มีแต่สิ่งดีๆ เข้ามาหา นะ พ่อปู่ฤๅษีนารอดเนี่ย ทุกสิ่งทุกอย่างมันจะรอดจะหลุดจะป๊นไปหมด จะมีแต่ความดีๆ เข้ามาหานะครับ อันนี้ก็น้อมเจิญเน่อ ใผตี้มีลูกมีหลาน ก่ำลังฮ่ำก่ำลังเฮียน ก่ำลังทำงาน อยากจะหื้อมันกั๋นกุ่งรุ่งเรือง มีบริวาร มีหยังนักหนาป้าป้าน มีเจ้านายฮักเจ้านายหงส์นะ มาครอบเศียรได้นะครับ ก้าครูเท่าใดก็ได้ พ่อแม่พี่น้องท่านผู้ฟัง ป้อหนานจ้วยคนนะครับ ป้อหนานบ่ได้ฮ้องตะอันตะอี้ จ้วยคนนี่จะใส่ปัจจัยเท่าใดก็ได้ ขันครูนี่นะครับ เพราะว่าเฮาบ่ได้กำหนดไว้ว่าตะอันตะอี้ ต๋ามใจ๋ท่านเจ้าตังหลายตี้จะมีศรัทธาความเจื้อเท่าใดก็ใส่ไปนะ แล้วป้อหนานก็จะทำครอบครูหื้อนะ ทุกท่านทุกคนเลยนะครับ เป๋นสิ่งดี พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะ ตี้ป้อหนานได้เยียะได้ทำนี่ บางท่านบางคนนี่เป๋นบ่สบายมานะ บางท่านบางคนไปฮับขันมาได้อย่างใดอะ แล้วเป๋นบ่สบายขึ้นมานักเหลือเก้านะ ไปฮับขันมาแล้วนะ บางครั้งบางทีเปิ้นก็ข่มก็ขู่ว่า ถ้ามึงบ่มาฮับขันนี่ มึงจะต้องเป๋นอย่างอั้นอย่างอี้ มึงจะต้องต๋าย กูจะคว่ำขันหื้อมึง ก็แล้วแต่ท่านเนาะ ถ้าท่านเจื้อตังนั้นก็ไปตังนั้นนะ มันเพราะว่าอันนี้เป๋นสิทธิส่วนบุคคลนะครับ บางท่านบางคนก็มาอยู่ มาตี้ป้อหนานนี้นะครับ สิ่งชั่วร้ายตังหลายมันก็ไปหมด หมดเสี้ยงนะครับ นะครับ สิ่งดีๆ ก็จะกลับเข้ามาหา เพราะว่าเฮาเป๋นมนตราพระพุทธเจ้าเนาะ พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย อิติปิโสถอยหลังเนี่ย ติวาคาพระของพุทธังสาเนี่ย นุตมาวาเทกาสติละสามะตัมสะลิปุโรตานุตอาทูวิกะโลโตคะสุโนปัสสัมนละจะสาวิโตปุสสะมาสัมมังระ อวาคาพระโสเภนี่ อันนี้คาถาอิติปิโสถอยหลังนี่ พุทธคุณถอยหลังนี่ ทุกสิ่งทุกอย่างมันจะถอยมาหาเฮาหมดอะ ถ้าป้อหนานได้เสกได้เป่าใส่เก๊าใส่หัวหื้อนะ ด้วยน้ำขมิ้นส้มป่อยนี่ พุทธคุณถอยหลังนี่ ธรรมคุณถอยหลังนี่ สังฆคุณถอยหลังนี่ มันจะถอยจะย้อนมา กลับมาหาเฮาหมดอะ เงินคำกำแก้วตี้มันเกยมีเป๋นล้าน เป๋น 10 ล้าน 20 ล้าน มันก็จะปิ๊กทยอยปิ๊กมากับน้อยกับน้อยนะ มันจะปิ๊กจะถอยมานะ สิ่งดีๆ จะปิ๊กจะถอยมา พุทธคุณถอยหลังนี่ ใผว่าได้ ใผทำได้ก็เนี่ย เจริญภาวนา เมื่อค่ำเมื่อคืนก็ยังได้อยู่นะ เปิ้นว่าพุทธคุณถอยหลังเนี่ย อิติปิโสถอยหลังเนี่ย ว่าตังป๋ายมาหาตังเก๊านะ ติวาคะพะโทพุทธังสานุตมะวะเทตาสัพพีละ สามะทัมสะลิปุโรตานุตอาทูวิกาโลโตคะสุโนปัสสัมนันละจะสาวิโตพุทธัมมาสัมมังระอาวาคะพะโสเภทีเนี่ย พุทธคุณถอยหลังเนี่ย แล้วธรรมคุณถอยหลังว่าจะได้ ติหิยุวิโพสัพพิวี ตังจะปัดโกยินะปะโอโกสิปะทิเอโกลิกะอะโกเทติสัมโมทัมตาวะคะพะโตขาวะกะสะเนี่ย อันนี้ธรรมคุณลงปิ้น สังฆคุณลงปิ้น พระสงฆ์มีคุณอยู่ 14 สุปฏิปันโนภะคะวะโต สาวกสังโฆ คือว่าปิ้นตวยนะ ครูสังกวสาโตวะภะคะโนปฏิปัสสุนี่นะ ว่าปิ้นหมดอะ สามอย่าง พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย ปิ้นถอยหลังนะ สิ่งดีๆ มันจะถอยจะกลับมาหาเฮาเน่อ บรรดาพ่อแม่พี่น้องท่านผู้ฟังนะครับ เฮาอยู่ในศาสนาพระพุทธเจ้านะ เฮาต้องเจื้อสิ่งเหล่านี้นะ พุทธคุณ ธรรมคุณ สังฆคุณถอยหลังเนี่ย มันจะถอยจะย้อนจะกลับมาหาเฮานะ มาบ้านป้อจ๋ารย์เลยนะ มาบ้านป้อจ๋ารย์เลย เวลาเหลือน้อยเดียวนะ ฟังเบอร์โทรกำเน่อ แล้วเปิ้นจะจังว่าป้อจ๋ารย์ยังบ่บอกเบอร์โทรหลายๆ รอบพี่น้อง 082 นะครับ 888 1756 โทรมาหาป้อหนานก่อนเน่อ วันนี้ป้อหนานอยู่ก่อฮะ นี่เข้าไปหาเน่อนะ ถ้าบ่โทรเนาะ ซุ่มมาก็ได้ บางทีบางครั้งมันก็บ่ปะนะ ป้อหนานไปหั้นไปนี่อะ ไปวัดไปวาพ่องเนี่ย ป้อหนานเป๋นป้อจ๋ารย์วัดอย่า เดี๋ยวตุ๊เจ้าฮ้อง ป้อหนานมาเวรตานนั่นเลย โอ้โห ม่วนเลยนะ ต้องโทรมาถามก่อน พ่อแม่พี่น้องท่านผู้ฟัง ป้อหนานจะเข้าไปหาเน่อ วันอาทิตย์เน่อ วันเสาร์เน่อ เออ นี่นะ บางท่านบางคน พ่อแม่พี่น้องท่านผู้ฟัง เปิ้นมีก๋านทำงานราชก๋าน อบต. อย่างตังหลายนะ เปิ้นทำงานราชก๋านวันจันทร์เถิงวันศุกร์เนาะ เปิ้นมาวันติ๊ดวันเสาร์ก็มีเยอะเลยนะ มีเยอะมากๆ เลยเปิ้นมานะ อันนี้แหละขอขอบคุณยินดีนะครับ ตี้ป้อแม่ปี้น้องยังมีศรัทธาความเจื้อในเรื่องราวของป้อน้อยป้อหนานป้อจ๋านวัดนะ ฮีตกองของบ่าเก่า เรื่องปื๊นบ้านล้านนาของเฮา จ๋ารีตฮีตฮอยป้อลุงแม่ป้า ป้ออุ๊ยป้อทวดของเฮา เปิ้นได้เยียะได้ทำไว้ ป้อหนานก็ได้สืบทอดมาจ๋นเถิงทุกวันเนี้ย ธรณีสารเอก ธรณีสารหลวงนี่ มนต์สมปล่อยแก้คาถาบ่าเก่าโบราณ ป้อหนานได้เสกได้เป่าเนี่ยก็ขอ คือมันศักดิ์สิทธิ์นะ ศักดิ์สิทธิ์ปาฏิหาริย์เกิดขึ้นตี้บ้านป้อหนานหลายครั้งหลายเตื้อแล้ว ถ้าใผมาป้อหนานจะบอกหื้อฟังว่ามันศักดิ์สิทธิ์อะหยังมันเกิดขึ้นตี้นี่ ปาฏิหาริย์หยังเกิดขึ้นตี้นี่นะ ก็มาฟังป้อหนานอู้เน่อ ตี้ละบ้านป้อหนานนี้น้อมเจิญเน่อ บ้านป้อหนานใก้มูลนิธิ อพพล กัดเกษตรเทศบาล ขายต้นไม้ต้นดอก ข้างป่าจ๊าหายานี่ โทรมาหาก่อนเน่อ นะครับ เหลือเวลาน้อยเดียว จะได้คืนเวลาหื้อตังสถานีเปิ้นไปนะครับ ก็ขอขอบคุณยินดียังต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะครับ ตี้เปิ้นได้หื้อเวลากับป้อจ๋านป้อหนานไกรสอนนะครับ ตั้งแต่ 10 โมงเถิง 11 โมง ก่อนตอนนี้ก็เนาะ ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนาเน่อ ป้อแม่ปี้น้อง ตี้ได้ฟังกั๋นแล้วก็ขอหื้ออยู่สุขสบาย บ่ได้เจ็บได้ไข้ได้ไข้ได้หนาวเน่อ ยกมือขึ้นไหว้เน่อ สาธุ สาธุ ติโย เทวะมนุสสานัง ติโย ธัมมา มุตตโม มนต์คาถาก็ไว้ว่า นะสิริหา นะปิยเวทา นะโมกรุณา นะมหานิยม นะพระพรหมเสนา นะพญาปัญญา นะบุญญาบารมี นะมหาเศรษฐี นะมั่งมีศรีสุข ขอบังเกิดเป๋นนะเมตตา ค้าง่ายขายดี มีกำไร ค้าง่ายขายคล่อง มีเงินมีทอง เหลือกินเหลือใจ๊ สาริกาตั๋วปี้จงมาเป๋นทอง โอมสาริกาตั๋วน้องจงมาเป๋นเงิน เงินไหลนองทองไหลมา พูดจ๋ากับใผไปแล้วก็เป๋นยิ่งเย็นยิ่งฮัก ใจ๋เห็นใจ๋ฮัก มีจิตเมตตา นะมหาเสน่ห์ มหานิยมชมชอบ โอมนารายณ์จันทร์เทวะ โอมพญาครุฑพุทธันละรวย นะได้เงิน นะได้ทอง นะได้ทรัพย์ นะเมตตา นะหลังอาถรรพ์พระสยามินโท วโร อิติพุทธัสสังมิ อิติอะระหังสหัสสะกายัง วรังพุทโธ นะโมพุทธายะ สาธุ สาธุ โอมอุอามะ นะโมพุทธายะ สะสุมัง จงสำเร็จ สำเร็จทุกท่านทุกคนเน่อ สาธุ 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 อิติปิโสภะคะวา พระพุทธเจ้าสั่งป้อหนานไกรสอนมา ภะคะวาติ อิติปิโสภะคะวา พระพุทธเจ้าสั่งป้อหนานไกรสอนมา ภะคะวาติ อิติปิโสภะคะวา พระพุทธเจ้าสั่งป้อหนานไกรสอนมา ภะคะวาติ สาธุ สาธุ วันติ๊ดหน้าปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ที่จบไปแล้วนั้นเป็นรายการ